지금 다르게 살고 있었을지도 모르잖아. 내 꿈. 지금 네가 이뤄질 수도 있는데. 어떡해? 너 내 꿈 잊었어? 손수정 남자친구. 해. 난 네가 날 미워한다고 생각했어. 그때 난 내 상처만 중요해서 네가 그런 애가 아니라는 걸 알면서도. 넌 그냥. 넌 그냥 본대로 말한 것 뿐이었잖아. 그래. 9년 내내 그렇게 생각했어. 난 거짓말한 게 아니다. 그러니까 내 잘못 아니다. 근데 누가 그러더라. 해야 할 말을 하지 않는 것도 거짓말이라고. 그 말이 맞아. 난 너한테 미안해하지 않아도 된다. 그렇게 맨날 다짐하면서 사실은 매일매일 미안해했던 것 같아. 왜 그래? 독수야. 진짜 미안해. 그때 널 믿어주지 못해서. 나는. 나 이제 정말 괜찮아. 지금 네가 내 옆에 있으니까. 지난 9년 동안 널 잊으려고 했었는데. 그러지 않아서 정말 다행이다. 여전히 멍충이네. 경복수. 하나도 안 변했어. 여전히 멍충이네. 여전히 멍충이네. 여전히 멍충이네. 여전히 멍충이네. 가슴에 펼쳐진 작은 한숨이. 어느새를 빨고 참았던 슬픔에 쏟아내려. 한없이 소리쳐 닿고 있니 쏟아지는 눈물을 듣고 있니 버텨낼 수 없는 내 맘 또다시 하루 경단해 보려 매일 사랑이 울어 다시 나는 바른 네가 있다며 지금 듣고 있니 죽을 만큼 힘들어 너를 놓으려 해도 나는 아직 그게 안 되나 봐 듣고 있니 너를 향한 그리움 듣고 있니 눈물에 가득한 내 사랑 이렇게라도 너를 떠올려 사랑할 수 있다면 아픈 눈은 모두 행복해 할게 내 맘 듣고 있니 내 맘 나의 우리 누굴 감사합니다.